폐섬유증, 턱발성 폐섬유증, IPF, 간질성 폐질환. 폐섬유증의 초기에는 특별한 증상이 없습니다. 폐섬유증은 만성 폐쇄성 폐질환 COPD에 만성기관지염, 폐기종, 기관지 확장증, 천식, 폐렴 등과 달리 폐간질에서 발생하는 섬유성 질환입니다. 즉, 폐간질 조직이 섬유화됨으로써 호흡곤란이 점점 더 심해지는 질환입니다. 특히 특발성 폐섬유증은 호흡곤란이 있는 상태에서 진단을 받으시는 경우에는 3년 생존율이 50% 이하, 호흡곤란이 없는 상태에서 진단을 받으시는 경우까지 포함한 5년 생존율이 40% 이하로 알려질 정도로 위험한 질환입니다. 그럼에도 불구하고 폐섬유증의 초기 환자분들은 불편한 증상을 거의 느끼지 못하십니다. 즉, 폐섬유증에 호흡곤란을 느껴 폐섬유증을 진단받으신다면 거의 중기 이후일 가능성이 높습니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.